नारायण महादेव शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं नधिरामणं कृष्णं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं नधिरामणं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं హరిం నరహరిం రామం గోవిందం నధిరామణం. ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, సనాతన పద్ధతిలో ఈ రోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి, మృగశిరా నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త ఆశీర్వచనములు, శుభాభినందనలు. ముందర మృగశిరా నక్షత్రం, తర్వాత శనేశ్వర గ్రహం, తర్వాత కేతుగణం, తర్వాత ఆశీర్వచనం. అందరినీ కూడా పూర్వం విజయనగరం జిల్లా పార్వతీపురం దగ్గరున్న మన్యం జిల్లాలో గల స్వయం వ్యక్త నాగావళి తీరస్థిత ఆ ప్రసన్న వెంకటేశ్వర స్వామి సదా కాపాడాలని ఆకాంక్షిస్తూ ముందర మృగశిరా నక్షత్రం. ఈ మృగశిరా నక్షత్రం శ్రీ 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 జగద్గురు భారతీయ తీర్థ మహాస్వామి వారి నక్షత్రం. వారి యొక్క దివ్యానుగ్రహంతో 50 మంది ప్రజలు సుఖ సంతోషాలతో ఉండాలని ఆకాంక్షిస్తూ ముందర మృగశిరా నక్షత్రం. ఓం సోమో రాజా మృగశీర్షేణ ఆగన్నో శివం నక్షత్రం భీమస్య ధామ. శనైశ్వర గ్రహం శమగ్నిరగ్నిభిస్కరచ్ఛన్నస్తమధుసూర్యः సంవాతో వార్తరవాపస్రిధः యమాయ సోమక్రోధ యమాయ దూతాహవి యమరోహ యజ్ఞో గచ్చత్యగ్నిదోతో అలంకృతः ప్రజాపతేన త్వయేతాన్యన్యా విశ్వా జాతాని పరితా బభూవ యత్కామాస్తే హమస్తన్నాస్తు వయదృశ్యామపదయోరేణాం. అధిదేవతా ప్రత్యధిదేవతా సహిత శనైశ్వర గ్రహానుగ్రహ సిద్ధిరస్తు. కేతుగణం. ఓం కేతుం కుర్వన్న కేతవే పేషామర్యాపేషతే సపశుభ్యర్దాయుధా నక్షత్రచత్రమయోధాం చంద్రం రయం పురవీరం బృహంతం చంద్ర చంద్రాభికురుణదేవస్వ బ్రహ్మదేవానాం పదవీకవీనాం షడ్విప్రాణాం యజోమృగాణాం విశ్వన్నారాయణం దేవమక్షరం పరమం పదం విశ్వః పరమాన్ నిత్యం విశ్వన్నారాయణ కుమారం విశ్వమేవేదం పురుషస్తద్విశ్వముదేవతి పశం విశ్వస్యాత్మేశ్వరకం శాశ్వతకం శివమశ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరో జ్యోతిరాత్మా నారాయణ పరః నారాయణ పరం బ్రహ్మ తత్వం నారాయణ పరః నారాయణ పరో ధ్యాతా ధ్యానం నారాయణ పరః యచ్చ విద్యం జగత్ సర్వం దృశ్యతే శ్రూయతే పివ అంతర్బహిష్ట సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కవికం సముద్రేంతం విశ్వసంభవం పద్మకోశప్రదేకాశకమృతేంద్రార్పితోముఖం అతో నిష్ట్యాపిదస్యాంతే నాభ్యాముపరితిష్టతి జ్వాలమాలాకులం భాజే విశ్వస్యాయతలం మాధు సంతతికం శిలాభిస్తులం పద్యాకోశసన్నిభం తస్యాంతే సుశిరకం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్ర విశ్వార్చర్విశ్వతోముఖः స్తోత్రభక్తిభయం తిష్టన్నాహారవజరక్కవి త్రియగోద్భవదశాయి రశ్మయస్తస్య సంతతాం సంతాపయతి స్వం దేహమాపాంతరమస్తः తస్య మధ్యే మధ్యే అనియోద్వాజవస్థితः దేవో నీవారసూపవత్తన్వీ పీతావాతస్య రూపమా తస్యాయ మధ్యే పరమాత్మా వ్యవస్థితः స బ్రహ్మ స శివః స నిత్యేంద్రస్వోక్షర పరమస్వరాట్ అపాయో యజ్ఞయోరసః తమహస్వాయుష్యాయనాయ ఆయుషే దీర్ఘాయుష్యాయ గృహ్ణామి శతమానం భవతి సదాయు పురుషశతేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతి అధిదేవతా ప్రతిదేవతా శ్రీ మృగశీర్ష నక్షత్రాధిష్టాన దేవతానుగ్రహేణ అధిదేవతా ప్రత్యధి దేవతా శనైశ్వరగ్రహానుగ్రహేణ అధిదేవతా ప్రత్యధి దేవతా కేతు గణానుగ్రహేణ శారదా చంద్రమౌళేశ్వర దివ్యానుగ్రహేణ లక్ష్మీ ప్రసన్న వెంకటేశ్వర స్వామి దివ్యానుగ్రహేణ వేద పురుషానుగ్రహేణ నాగావళి నదీ సమీపస్థిత స్వయం వ్యక్త తోటపల్లి గ్రామస్య లక్ష్మీ ప్రసన్న వెంకటేశ్వర స్వామి దివ్యానుగ్రహేణ చ సమస్త భక్తజనానాం కుటుంబానాం ధనాభానాం అపరవారాణాం క్షేమస్థైర్యధైర్యవీర్యవిద్యాభయాగారో ఐశ్వర్యాభివృద్ధిరస్తు నిరూపకృతమస్తు విశ్వస్య కళ్యాణమస్తు సర్వే జనా సుఖినో భవంతు చతుస్సాగర పర్యంతం బ్రాహ్మణేభ్యः శుభం భవతు. భారత సైనికానాం సైనిక మార్గ ప్రవర్తకానాం చ వీర్యవత్తరత్వ సిద్ధిరస్తు. విష్ణు నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నారాయణం రామం గోవిందం దధివామనం. విష్ణుం నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నారాయణం రామం గోవిందం దధివామనం. విష్ణుం నారాయణం కృష్ణం మాధవం మధుసూదనం హరిం నారాయణం రామం.